안녕하세요. 농막 배짱이 쌤입니다. 2021년 지쿠퍼가 간다, 김쌤이 간다, 남쌤이 간다, 장쌤도 간다. 친환경 농장 개장을 맞이해서 지금 친환경 농사를 짓고 있습니다. 지금 저기 보이는데 우리 유기농 지쿠퍼들이 실전적인 주말 농부로서 활동을 하고 있는데, 저의 역할은 역시 배짱이 역할인 것 같습니다. 밭에 들어가면 자꾸 저보고 나가라 그럽니다. 꽃이 심었는데 또 다른 걸 엉뚱하게 심어가지고, 그래서 배짱이 역할을 충실히 하자 해서 이 농막 배짱이로 해서 이 농막에 막걸리와 요건 다 제가 준비한 겁니다. 제 취향에 맞는 것들을 준비해서 촬영 장비, 그리고 테이블, 다음 의자, 이런 것들을 다 준비해서 저는 이제 이곳에 앉아서 막걸리를 한잔하면서 어리버리 농부들이 농장에서 일하는 모습들을 촬영하는 역할을 하고 있습니다. 모든 역할은 해야 되니까요. 밭에서의 꽃게랑 다이소에서 1,000원 주고 샀습니다. 막걸리, 이거는 1+1. 그래서 막걸리를 먼저 먹고 나중에 시원하게 또 좋습니다. 항상 이 친환경 농장에서는 취사는 못하게 돼 있는데, 이렇게 간단하게 사다 먹는 거는 가능합니다. 안녕하세요. 막걸리를 좋습니다. 여기가 이제 제 전용 농막입니다. 어떻습니까? 농막의 위를 한번 볼까요? 자, 카메라가 떨어졌습니다. 저희 농막 괜찮습니까?